করতে, হি? আম্মা। আম্মা না। আম্মা, ও আম্মা, আল্লার কসম খাইয়া কইরাম আম্মা, আপনার দুইও ফুয়ায় খাইয়া গেছইন গো আম্মা, বিশ্বাস করইন। ওই আম্মা, তাই ঠিকউ কর, তারা খাইয়া গেছইন। আবারও বেইমানি নি? 101 দিন কইছি, এখান বেইমানি মাতবায়, একটা বাড়ি খাইবায়। দুইজনে বেইমানি করছো, আত দাও, আত বার করো, বার করো, আত বার করো। এই একখানো ধরো, একখানো ধরো, একখানো ধরি, এক হাত, এক হাত, এক হাত। বার করো। আমার ফুয়া না খাইয়া যায়। আমার ফুয়া না খাইয়া যায়। আম্মা, আপনে ইতা যেতা শুরু করছইন না নি, আমরার পক্ষে সংসার করা মনে অয় সম্ভব অইতো নায়। আপনে আপনার দুইও ফুয়ারে খবর দেউক্কা, আর খবর দিয়া খবর লউক্কা, দেখো যা, দেখউক্কা তারা খাইছইন কি না। ঠিক অইছে আম্মা, ইলান সংসার করা সম্ভব নায়। আপনে আমরার উপরে খালি অত্যাচার কররা না জানিয়া। খবর লইয়া দেখউক্কা, খাইয়া গেছইন নি না না খাইয়া গেছইন। অখন গো ফুরি নে মন বাড়িয়ানি বাড়িয়াই মুই একবারে পাও থাকি মাথা পর্যন্ত বাড়িয়া তুলমু। 100 দিন নু কইছি মিছা মাততায় নায়, মিছা মাতস কেনে? কেনে মিছা মাতস? আপনে কিন্তু অন্যায় কররা আম্মা। আমরা তো অত্যাচার করলাম। আমি আমার বাপর বাড়ি যাইমুগি। আমি ইনো আর থাকতাম না। এই বেটি, আত লামাও চাই, আত লামাও, আত লামাও, আত লামাও বেটি। ছি, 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 পারে না জীবনে দেখা না ওটা। এ বেটি, পাও লামাও চাই। ইটা কিতা আলম লাগাইছো, হ্যাঁ? মেম্বার সাব, ও দেখউক্কা, আমার আজকে কপাল বালা, বুঝছইন নি? আপনে আইয়া সরাসরি দেখিলাইছইন। আপনে তো কুনুদিন সাক্ষী দিতা পারবা ই যে নির্যাতনের পক্ষে। কিতা রে জিট্টু? এ বেটা, আমি তোর মারে পুত, আমি তোর পক্ষ অইয়া লড়রাম বেটা। একটা দিন বাদ নাই, ডেইলি তুমরা না খাইয়া বারইয়া যাও। সকালেও যদি না খাইয়া বারইয়া যায় ঘরর কুনু মানুষ, তে তো অলক্ষী লাগে বেটা, ইখান বুঝোস না নি, হে? এরে, তুমি আম্মারে কও চাই, তুমি সকালে খাইয়া গেছো না না খাইয়া গেছো? ও ভাইসাব, আপনে সাক্ষী দেউক্কা, মেম্বার সাবও লগে আছইন। আপনে আর আপনার ভাইয়ে খাইয়া গেছলা না, কইন যে নাই? ও পুত, হাছা করি কইস, তুই খাইয়া গেছলে সকালে, হে? মাই গো, তুমি সকাল অইয়া আরলেও যাওগি অউ বাড়িত, হউ বাড়িত, গাঁও মারাত। তুমি কিতা ঘরর কুনু খবর রাখো, কও চাই? ও কামটা তুমি করলা কিতা? ও কামটা তুমি কিলা করলা? কুন ইনসাফি বিবেকে করলা? কও চাই, আজকে ও মেম্বারর সামনে, ও যে মেম্বার সাব আতে কুটায় দেখলা, তুমার আতো ছিনলা, তুমি ফুয়ার বউন্তরে মাররায়। বিচারা দোষ খানো যাইবা। আচ্ছা, বেজার অইন না, তা না, আপনে মাতে মাতে কিমান মাতু মাত বার অই গেল। মুখর জবান আতর বার অইতে আর সময় লাগে না। তখন কিতা অইবো? তুমার একটা নাম রাখি দিবো যে, কদরির চাচার বউ, ফুয়ার বউ মারইন। ছি, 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 ছি। এটা ইতা লাগিছে না তুমার? কিতা লাগের আর কিতা লাগের না, ইখান আমার দেখার বিষয় নায়, বুঝছো নি? এই গিট্টু, হাছা কথা ক রে পুত, তুই খাইয়া গেছলে নি সকালে ঘর থাকিয়া, হে? কিতা বেটা, চাস কিতা বেল বেলাইয়া? হাছা কথা কও। কিন্তু লুকালুকির কুনতা নাই রে পুত, দেখো তুমি, হাছা কথা খান কও তুমি। ইনো মেম্বার সাবও আছইন। আর না, তুমার কিন্তু এক কথা লাগি দেখো, পরার ফুরির কিন্তু মরি দিরা মাইর খাইয়া, তুমি এখান হাছা খান কথা কও তুমি। খাইয়া গেছো না না খাইয়া গেছো? ও বা, গিট্টু ভাই, তুমার গেছে অখন কথা। তুমি হাছা কথা খান কও, তুমি খাইয়া গেছো না না খাইয়া গেছো, অখানতা কইলাও। ই তো আরেক বিপদো পড়লাম বা। তুমি বিপদো পড়তায় কেনে আবার? তুমি খাইয়া গেছো না না খাইয়া গেছো, অখান সবার সামনে কও না কেনে? তোর তো সমস্যার সমাধান অই যায়। ও ভাইসাব, ইখানো আপনে মুখ বন্ধ করি থাকার তো কুনু মানে অয় না, হি? আমরারে আরো বিপদো ফালাই দিরা। আম্মায় আমরারে ভুল বুঝরা। আপনে হাছা কথা কউক্কা, আপনে খাইয়া গেছলা না নি? আচ্ছা, ঠিক আছে, আমি কইরাম। আম্মা, আমরা ঘরো মানুষ কয়জন? কেনে, ছয়জন। কালকে রাত্রে আমি ডিম আনছি কয়টা? আটটা আনছস। আটটা ডিম আনছি, দুই হালি ডিম আনছি তো। অয়। হুনো, কালকে রাত্রে আমরা ছয়জনে ছয়টা খাইছি। ওর ডিম রইতো কয়টা? দুইটা। যাও, ঘরো যাও। ঘরো গিয়া দেখো চাই, দুইটা ডিম তুমার আছে নি, যাও। যাও, ঘরো যাও। যদি গিয়া আমি দুয়ারির মাঝে খালি ডিম পাইমু গো বেটি দুটা রইছে, তে দো বেটির অবস্থা খারাপ। আচ্ছা, অবস্থা খারাপ করবায় না, আগে গিয়া দেখো গিয়া, যাও। যাও গিয়া দেখিয়াও। আব্বা জানেন নি, আম্মাও তো কাতলা বলে দিলাম। দেখছো নি মেম্বার? একটা ঘন্টা থাকি হইতে আপনি তো হয়ে গেছে, আব্বা হয়ে গেছে। আচ্ছা, তে কান্দিও না, তে আব্বা আছইন তো অনো। মুরব্বি আছইন না? আমি আমার বাপর বাড়ি যাইমু গি, ইনো আর রইতাম না। প্রত্যেক দিন আম্মা একটা বিচার করা করে। কিতা গো গিট্টুর মা, গেলায় তুমি? যে গরম অইয়া গেছলায়, বাপ রে বাপ, ওদিকে আইবার সময় একবারে বরফ অইয়া বার অইরা, ইম জান্দা অইয়া, কিতা অইছে? এরে, ডিম একটা তুমি খাইছলায় নি? না, আমি তো খাইছি না, আমি তো আইছি, খাইমু আমি। তুমি খাইছো নি? আমিও তো খাইছি না। তে তো ঠিকউ আছে। তারা দুইও গিয়া খাইয়া গেছে দুইটা, তো তো হিসাবও ঠিকউ আছে। তে ই কিতা লাগি পরার ফুরিন্তরে বারে বার করিয়া কছাই গাউ হাত গেরাম হাত করিয়া মারবায়। আর মেম্বারে কথা কইনা যান। শাসন করতায়, গরুর ভিতরে হারাইয়া নিয়া শাসন করো, সমস্যা নাই। কইছে তে তুমি একবার না, না, তুমার হক কি না? ও বেটা, গিট্টু রে, মাতে বাবা তুই। ডিম তো দুইটা খাইলিছো তুমি তাইন। এবলা কিতা কইতায়? আমি আর কিচ্ছু কইতাম উইতাম পারতাম না রে বাবা। আব্বা, আমি অনো কিতা মাততাম? হুনো, মেম্বার আছে, মেম্বারে যা মাতার মাতিবা। নাই, আমি মাতমু। লাস্ট পর্যন্ত আমি তুমার ঘরর ডিমর বিচারও করতাম। অখন কিতা করবা তে? কিতা করতা আপনে? দেখছইন নি? কি অত্যাচার, কি নির্যাতন চলের আমার সংসারো, বুঝছইন নি? মেম্বার সাব, আপনে অখানতা দেখিয়া গেলা, আপনে সাক্ষী অইলা। যদি কুনুদিন বিচার অয় আর বিচারর মাঝে আপনার জবাব দেওয়া লাগে, তে আপনে উত্তর দিবা আমরা দুইওজনর বাপর কাছে যে আমরা কুনু অত্যাচারর মাঝে আছি আর কুনু বিচারর মাঝে আছি। অইছে, অইছে, তুমরা অততা মাতা লাগতো না। মেম্বার সাবে তো সবটা দেখিয়াও গেছইন সরেজমিনে। মেম্বার সাব, আপনে কষ্ট করিয়া আইছলা, চলউক্কা আপনারে আগ বাড়িয়া দেই। বুঝছইন নি? আপনে তো দেখিয়া গেলা সব। ও, দেখছি। আউক্কা। কিতা গো মিন্টুর মা? নাইকল কিলা চুলান দেখছো? দাদি খুব মাইয়া বাদে টানিয়া ছিড়ি ছিড়ি। ও জীবনে এবলা, এবলা সামলাও তুমি। দেখবায় নে, শরীলর চামড়া কিলা খালাই খালাই তুলে। যে মেম্বারে হুনিয়া গেছে, বাপ রে বাপ, চা চুমুক দিবার আগে, আগে জবান ছাড়ে, কেন কিতা দেখিয়া আইছে, হুনিয়া আইছে। কিতা দরকার আছে? পরার ফুড়ির গুতারে মারার হোক চাই। তাকে তো ফুড়ির তো সমান নাই তোমার। হ্যাঁ? আম্মা, আপনে প্রত্যেকটা দিন বুঝিয়া না বুঝিয়া আমরা দুইওটা বইনর উপরে যে অত্যাচারটা করইন, আপনার ফুড়ি নিলে আপনে জীবনে পারলা না নে। এই আত ধরো। আব্বায় কইছলা কিন্তু দ্বিতীয়বার বিচার অইলে আমরা দুইও বইনরে লগে করি লইয়া যাইবা, আর ইবার থাকতামও নায়। ভালা করি সংসার করি। ও বেটি, ও বৌমা, বৌমা, আমার কথা কান দিল, ও মাই, মাই, বৌমা। কাম অইতো নায়, কাম অইতো নায়। দুই দিন পরে পরে কও চাইন, ওই ইতা অবস্থা কে করবো? দুলাভাই, আব্বায় কিন্তু তুমারে বালা কথা কইরা, মাইরর কথা কইরা না। দুলাভাই, আব্বায় কিন্তু বালার লাগি কইরা, বুঝছো নি? এরপরেও যদি আমার বইনে কুনু উল্টা পাল্টা করে, ডাইরেক্ট আনিয়া দিলাইও, ই বিচার আচার করতা পারতা নায় রে বাবাই। বাবারে, আমার ফুয়ায় তো হাছা কথা কইছে। আমি চাই না তুমার লগে রে ফুত আমার সম্পর্কটা খারাপ যাউক। সবতার পিছনে রে বাবা, কও চাইন বিচার আচার করাইয়া সংসার করা যায় নি ইলা, হ্যাঁ? অয়, অয়, বারবারও আব্বা যাইন তুমার তনে বাড়িত গিয়া দেখা যায় বিচারো বইলে কিতা অয়, সব দুষ তুমার আম্মার। এরলাগি কইরা আব্বা আর বিচার উচার করতা পারতা না। ওবা দুলাভাই, দুষ তো যদি তুমিতাইন করতায়, তে মানিয়া নেওয়া যায়। সারা দুষ তো মাওর। অখন কও চাইন ইলা আর কয়দিন চালানি যাইবো সংসার? বাবারে, বালা করিয়া, সুন্দর করিয়া আমার ফুড়িরে লইয়া সংসার কর। আর রে ফুত, আমি পারতাম না ই বিচার আচারো বইতাম। কিতা কইতাম রে ফুত, তুমার এমন এক মা, মাতিয়া কিচ্ছু কুল কিনারা করা যায় না, খালি লাম্বা অইন, লাম্বা অইন। আমি একটা জিনিস কই আব্বা, আপনে অখান তো চাইরা যে আপনে আর চাইরা না যে বিচার করিয়া ফুড়িরে দি সংসার করাইতা, অখান নায় নি? কুন বাপে চাইবো কও চাইন? আচ্ছা, আমি আম্মারে লইয়া কই দিতাম অখান তো। আমার মারে আমরা যত সম্মান দেই, যেমন আপনার ফুড়িও সম্মান দেয়, তেমন আমি সম্মান দেই। কিন্তু আমার মার একটা দোষ কিতা জানইন নি? আমার মারে সম্মান দিলে খালি চুনগামর লাখান লাম্বা অইন, চুনগামর লাখান লাম্বা অইন। ই চুনগামর লাখান ই অত লাম্বা যে অইন, আমি বাট্টি কিলা করতাম অখান তা কউক্কা চাই। ও ফুত, ইখান তো রে বাবা, আমি আমার সংসার থইয়া তুমার সংসারো গিয়া তুমার মারে তো ইখান বুঝাইতাম পারতাম না, কিন্তু তুমিতাইন বুঝাইতে অইবো। ও বা দুলাভাই, খালি যে মা, মা, মা করো, তুমার আব্বায় কিতা করইন? তাইন কিতা বাপ না নি? কামাল, পায় না। মাওয়ে তালইরে একবারে সুজা করিলছইন, এরলাগি ডরাইয়া মাতইন না। যদি বুড়া বয়সো মাইর খাইন। দে, ওলা মাতইন নি। মুখ বন্ধ কর। বাবাজি, যাওগি রে ফুত, বাড়ি কানো। আর এক কাম করিও, সুন্দর করি সংসার করো, আমার দোয়া রইল তুমার। আর একটা জিনিস মনো রাখিও রে ফুত, আর বিচার আচার লইয়া আইও না। জি না। যদি তুমার পুষে না অথবা তুমার মার পুষে না, তুমার ফুড়ি পাঠাই দিও। যা। ওয়ালাইকুম আসসালাম। যাই ভাই, সালাম আলাইকুম। আও, আব্বা, এই ভাই। বাবা, হ্যাঁ, কইরা, ইলা বিচার করি, করি ভালা লাগে, বুঝছো? মুরব্বিয়ে ওই তো মাতাইয়া দিছে, শাসাইয়া তো দিছি, বেটা। মা ওই তো ভালা না, মা ওই তো ভালা না। না, দুলাভাই, ইলা মাততা না। বইনরে যে বিয়া দিলা, ই কি জাত হরি, ইতা দেখিয়া তাই নাই। তুমরা কই আছলায়? আমি তো দেখিয়াও দিছি, বালা আফতার। ফুয়া তো ঠিক আছে, দুইও ফুয়া বাদ নি। ও আব্বা, আরে বাবা, আটো। আও, আও, তুমরা আও, তুমরা ইতা লইয়া মাথা খাওয়া করে। 11, 12। ও মা, মাফ করো। উঠো। বও। ই কিতা লাগাই যায়? ও আল্লার বান্দি, কিতা করলায়? তুই তো খালতা কি করে খালি উঠাই যায়, উঠাই যায়, উঠাই যায়, উঠাই যায়, একবার হুতাইয়া তুই যা, না খাইতে বাঁচাই যায়। তুমি যেটা জানো না, ওটা মাতিও না, বুঝছো নি? কিতার লাগি কইতায় না? কিতার লাগি কান তুমি জানো না নি? দো বেটিয়ে, এই তুই বাঁচাই। এ বেটি, খাটাও চাই, খাটা থাকো। কালকে যে ঘটনা অইলো, এই ঘটনা আমরার মাঝে থাকলো না কেনে? এই ঘটনা আমার ফুয়া মইনে কেমনে জানলো? আর কেনে আমার বইনর কানো দেওয়া অইলো? আর ঘরো এ সময় জিনিসপত্র ভাঙচুর করিয়া বারইয়া গেল কিতা লাগি? অখান তো বেটিয়ে জবাব দিবায়। ছি, ছি, ছি। দূর, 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 কিতা মাতরায় বা শুনা, আমারও জবানো বেড়া লাগি যায়, শরমাইয়া মাত আর না মুখে, ওটা লাগি নি কও চাই, ওটারে কানো ধরি উঠবস করাই যায় তুমি কও চাই, ইটা দুধর বাইচ্চা নি, ইটা তুমার ফুয়ার বউ আইবো। মুখ বন্ধ করো, কুনু সাউন্ড করবায় না কইলাম আমার উপরে দিয়ে গিয়া। আমার উপরে দিয়ে কুনু সময় মাতার চেষ্টা করবায় না। এবার কিন বও। ইয়া, ইয়া। বও উঠো, 50টা একটা ডেকি দেওয়া লাগবো, কানো ধরিয়া উঠবায় আর বইবায়। শিক্ষা জাতির মেরুদণ্ড মনে ইটা রোগে বাড়ি মারি দিব তো। এই, বও, বও না কেনে। উঠো। দেখো না, কিন্তু তাল দেখো, বও। উঠো। আম্মা, আমি আর পারতাম নায়। আমার পক্ষে আর সম্ভব না। আপনার যেটা ভালা লাগে করউক্কা। বিয়াদবি করতাম আছলাম না, কিন্তু আপনে যেটা শুরু করছইন, বিয়াদবি করাইয়া তো লোক ছাড়বা। হাছা কথাউ কইছো। হাছাউ। সম্মান দিয়া যদি জানি সম্মান না মিলে নায় নি, তে ই সম্মান করার দরকার নাই। তুমারে সম্মান দে দরকার, এর বাদেও তুমি আছো একবারে ফিটি চামড়া খুলি ফালাই দিরায়, বুলি দিরায় নি, কিতা লাগি বুড়ো অইছো? ছায়ায় বা লাত কুদাইলে ছায়ায়ও লাত কুদায়। ইটা তো মানুষ, আর তো ফুয়ার মোবাইল। বুঝায় না, নিজর যদি নিজে আগে কইবায়। যা মনে কয় করো রে বুবাই, আমি তুমার লগে আছি। এরে, মাত্র 16টা অইছে কইলাম। হেষে তারার কানো ধরিয়া উঠা বওয়া, তুমি বওয়া লাগবো, উঠা লাগবো, মনো রাখিও, হ্যাঁ? এ বেটি, বও, উঠো। আম্মা, একদিনর ঘটনা আপনার ফুয়ারে কইছি, আর যে অবস্থা অইছে তো দেখছইন। আপনে যদি আর একটু উনিশ বিশ করইন না নি, তে 30 দিনর ঘটনা সবতা আপনার ফুয়ারে কইমু। আর আপনার ফুয়ার মাথা গরম কিলান আপনে তো জানইন। গিট্টু ভাইয়ে তো কুন্তা দেইখাও মাতইন না, কিন্তু এই এনরে আপনে বালা করি চিনইন, গলা লাত অই যিবো, একটা মনো রাখইন যেন। আপনে প্রতিদিন আমরার লগে যে নির্যাতন করইন, আমরা দুইও বইনে খালি কামড় খাইয়া সহ্য করিয়া থাকি। কিতার লাগি আপনার ফুরি নায়, আমরা মার লাখান আপনারে দেখি। কিন্তু আপনে আমরার লগে যা করইন, তা অন্যায় করইন। আপনে বুঝতে চাইন না। প্রত্যেকটা দিন আমরার উপরে এই নির্যাতন করিয়া যাইন আপনে। ও, সোনার মাই, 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 দেখরায় নি গো, বেটিন্তর কি জাত পাওয়ারি মাত, হি? অখন আমার সংসার ভাঙ্গাত লাগি গেছো নি? দো বেটির কথা হুনরায় নি? হুনো, হুনো, আর বেটিন্তর পক্ষ লইয়া মাতো না কেনে? দেখরায় নি গো মাই। কিতা দেখতাম? কিতা হুনতাম আমি? না করলো তুমার ঘর সংসার। তিন বেলা ভাত খাইতে অইলে গিয়া যদি 30 বার আর ও কানো ধরা লাগে, উঠা বওয়া লাগে, বেতর বাড়ি খাওয়া লাগে। মাই গো মাই, মকসদো গিয়া ফুরুতাইন্তে গিয়া কিবা নিলা মাইর খাইছইন না, মাই গো মাই। তুমার আতো যেলা মাইর খাইন আর উঠা বওয়া করে। কি জানি যে শাসানি শাসাই যায়, মাই গো মাই। এ তুমরা যা মনে কয় তা করো গো মাই। আমি তা কিচ্ছু নাই, মাততাম নায়। তুমরারে উবা রাখিয়া আমারে বুবা বানাইয়া তুই রাখছে, বাদে আমার উপরে চুপ করবো মরার সময়, আর কলঙ্কির দাগ লাগাইতা আমারে। করো তুমার যা মনে কয়। কিতা অইলো? দো বেটিয়ে কিতা উঠা বওয়া করবায় না বাড়ি খাইতায়? বইতামও নায়, বইতামও নায়, উবাইতামও নায়। আপনার যা খুশি করউক্কা, বউত করছইন, আর না। ওমা, আর কুনুদিন আমরা কানো ধরি উঠতামও না, বইতামও না। আর আপনার বাড়িও খাইতাম না। দেখতাম আপনে কিতা করইন। আটাফা। এরে, এরে, ওকে, আচ্ছা, দো বেটিরে কইরাম। কিতা গো, ওই যে সালামর আলে পাইছো নি? সালাম আলাইকুম, আলাইকুম সালাম, আর আসসালামু আলাইকুম। আর মাতিও না, আর মাতিও না। তুমার কারণে দো বেটি আমার মাথার উপরে উঠে নাচে। আমি কিতা করছি? যে বেটিন্তে টেঙ্গর বায় চাইয়া কথা কইছে না, বেটিন্তে আমার মগজো ফাড়া দিয়া কথা কইলা, এই তো আরো। লাভ করি আর না করি, পুঁজি তো লইয়া আই। জি, মিছা মাতছ নি? ভাইসাব, আমার মনে অয় কিতা জানইন নি, প্রতিবিটা দুলাভাইয়ে মনে অয় রাইত কাম লইলাই। কিতা কইলে? কিতা কইলে ফাহিম? আব্বা, ও দেখছইন নি? দেখছইন নি আপনার ফুয়ায় কিতা কর? আহা, দামান বেটায় চলি গেলা এখানে আমার। এ হালা হিসাবে তুমার লগে ঢং করতে পারে নি। না, চুরর মাগর বড় গলা, আরো মাগে দুধ আর কলা। দামান বেটা ইলা কিচ্ছু নি। আপনে হউর, আপনে ইলা মাতইন না, না? ও স্যার, আপনে মাতইন না। দুলাভাই, আমার ছোট ভাইয়ে কিতা আপনার লাল সুতার দই কিতা টান দিলাইছে না কিতা? একটু লাগি গেছে আর কি। আব্বা, অখন কিন্তু কামালেও রং করিলিলো। কামালে কিতা ইলা রং করতো পারে নি আমার লগে? আহা, দামান বেটা। আচ্ছা, যা, অখন বাড়ি কানো যাউক্কা। আর এক কাজ করইন যেন, সময় মতো আইন যেন বিল পারো, হ্যাঁ? জি, আচ্ছা, আইবো নে। যাইরাম নি ভাই? হ্যাঁ। কামাল যাইরাম। আসসালামু আলাইকুম, দুলাভাই। ওয়ালাইকুম আসসালাম। আব্বা, দুলাভাই কিতা হাছাউ কিচ্ছু কররা? দূর বেটা, একটা কথা কইলো। লগে লগে থাকে, ঘুরায়, হায়। সামান্য তো উনিশ বিশ একটু থাকবো। ও আব্বা, কইরা জানলে কিতা? আমি বালা ঢং করিছি তোর বড় হিসাবে, তুই বারবার ঢং করতে নি বেটার লগে। কেন যায়নি? ইখান যায় যাইতো না, এখানে তোমরা দুইও ভাই হালা নানি, তা তোরা ঢং করতে পারো। ও আব্বা, দাঁড়িয়ে না বই এখন যাই কি বাসা? যাই। পেটো ভুক লাগছে রে বাবা, তুমি তো খালি যেন খালি ব্রেক করো, ব্রেক করো, ব্রেক করো। তোমার ব্রেক কেন থামতো না? ও ভাই, ইখান আর বেটার সামনে ইতা মাত মাতিস না। তোর তো গরম কটারি মুখ ফুসকা মারি দিব। যদি ন খায় রে ফুল। আমার ফুরিয়ে খার, দামান্দে খার, ইন তো বেগনা কেউ খার না। চাই, বুলো, ইতা বেটার সামনে কোনো মাত মাতিস না। তোর কিন্তু ফলাটি করবো। কইয়া খাইতা। এক ফাড়া দিস না কইছি, এখন উবাই যা। উবাই যা, আমার কথা হুন। আফা। আমার কথা হুন। আফা, আফা, আমার কথা। আফা, আফা। আফা, যাইতাম কি যেবলা? শেষমেশ বুঝাপড়া করিয়া যাই। কই যাইতা কি? কই যাইতা কি? যাও, অত যাইতাম জানি। গিয়া, যেখান থাকি আনছো ওখানো। কিতা অইছে কিতা? আমার কথা বুঝাই। আর কিতা অইতো ভাই? আর কিতা অইতো? আর কিতা হুনার বাকি রইছে তোমার? তুমি তো সবটা জানো। আমি বুঝলাম না। আমি বুঝলাম না, আমি তো সবটা জানি বালা কথা, তে আমারে থইয়া তো অন্তত আমারে রাখিয়া তো বিচারটা করতা আছিল। তুমারে কিতা জানাইতাম, হি? তুমারে কিতা জানাইতাম? তুমরা দুই ভাই কিতা বেটা নি? তুমরা তুমরার মার কথা উঠো আর বও, যেখান কই অখান হুনো। এখন অইছে কিতা রে বাবা? অখানতা কইবা নি আমারে? এখন কিতা অইছে, অখান কইবা নি? ও না বা, এখন অইছে কিতা? এখন অইছে কালকে যে ঘটনা ঘটছে, মেম্বার সাব আইছলা আমরার বাড়িত। তুমার মার সামনে মেম্বার সাবে কিতা করলা? তারপরে অউ ঘটনা আমি তুমারে কইলাম আফারে লইয়া। কেনে তুমার কাছে কইলাম? তুমার মায় 50 বার কানো ধরাইছইন আর উঠাইছইন। আবার নি, আজকে নি? আজকে আবার অউ কামটা করছইন। কও ছোট ভাই, আমরা তো রক্তে মাংসের মানুষ, আমরা কত অপমান সহ্য করতাম, প্রত্যেকটা দিন আম্মার অপমান। আমরা আসলে আম্মায়, আমার মার কথা কইরাম, আমার মা অইলা করে কিতা অইলো, আমার মায় কিন্তু ওভার করলিরা, তানরে যত মানি অত কিন্তু তাইন লাম্বা অইরা, খালি লাম্বা অইরা। কিন্তু আমরা সামনে আজকে কইরা। আমার লগে আও, আমি দেখবায় কিতা আমরা করি। যাইতাম না, আমরা আর যাইতাম না। আমি আমার বাপর বাড়ি যাইরাম গিয়া। আমরা উফ কইতাম পারি না, তুমার মায় পারইন না আমরারে ধরিয়া গিলি লইতা। এখন তুমরা কিতা করতা চাইরায়? সুজা করি কও, কিতা কইতা চাইরায়? তুমরা কিতা আমার বাড়িত যাইতায় না নি? আমার ঘর করতায় না নি? আমার ভাইর ঘর করতায় না নি? কিতা গো? ঘর করতাম, কার ঘর করতাম? তুমার ঘর নি? তুমার ঘর আর আমি জীবনেও করতাম নায়। ই ঘরো তো তুমার শাসন চলে না, তুমার মার শাসন চলে। এ আফা, তুই করবে নি? আমি করমু? তোর কেন মনে অইলো কিলান? প্রত্যেকটা দিন দুইও বইনে নির্যাতন অই, এরপরও কিতা এই মানুষটার ভাইর সংসার আমি করমু? আমরা আর সংসার করতাম না, আমরা দুইও বইনে এখন বাপর বাড়ি যাইরাম গি। দেখো, বাপর বাড়ি গেলে কিতা সমাধান অইযিবো নি? হুনো, বাপর বাড়ি গেলে সমাধান অইতো নায়। এর চাইতে আমার লগে আও, আমি গিয়া দেখো কিতা বিচার করি। সপ্তাহ বাদে কিন্তু তুমার বাপে আমারে অখান কইছইন যে অউ শেষ বিচার করিয়া গেছইন, কিন্তু আর আমার বাড়িত বিচার করা যাইতা নায়। তুমি আমার লগে আও, দেখো আমি কিতা বিচার করি। আচ্ছা, অখন মনো অইছে না নি, আমার বাপে যে কইয়া গেছলা, অউ শেষ বিচার করিয়া গেছইন। এখন বুঝো, আমরা দুইও বইন যদি গিয়া এখন বাড়িত উঠি, আর আব্বায় যদি দেখইন আমরারে, তাইলে তুমার তান উপরে যে কি চিত্তম অইবো, খালি একটা বার চিন্তা করো। হ্যাঁ, এখন ইখান চিন্তা করো, আমার বাপর কানো যেবলা ইতা যাইবো, আর সোয়া চক্ষে আমরা দুই বইন গিয়া আমরা বাড়িত উঠি যাইমু, এ সময় তুমার তান কিতা অইবো? ধৈর্যর একটা সীমা আছে, ধৈর্যর বাঁধ ভাঙ্গি গেছে, আর সম্ভব নায়, তুমার তান বাড়িত আর যাইতামও না। হুনো, তুমার বাপে যে আলটিমেটাম দিয়া দিছলা, ইখান আমার বালা করি মনো আছে। এখন তুমি, আমি তুমারে রিকোয়েস্ট কররাম, আমি তুমার জামাইয়ে রিকোয়েস্ট কররাম, তুমি আমার বাড়িত আও, দেখো আমার মার কিতা বিচার করি, আর আমার বাপ যে এক বেটা খালি ঘরো বইয়া বইয়া মুখো যে আঙ্গুল চুইরা, তানে একটা দিক লাগাইমু আমি। আইও আমার বাড়িত আও। তুমার বাপর বিচার করতায় না তুমার মার বিচার করতায়, ইটা তুমি তুমার দেখো গিয়া, আমরা ইটা দেখাত নায়। রাগ গুসা বালা নায়। কইছি, ভাবি, আচ্ছা। আইও, বাড়িত আইও। আচ্ছা, আচ্ছা, কইছি। তুমরা দুইও ভাই যেদিন ঠিক অইবায়, যেদিন তুমার আম্মারে ঠিক করতা পারবায়, এদিন আমরা দুইও বইন আম্মারে ঠিক করা লাগতো না গো, আম্মারে তো সম্মান করি, এরা তাই তো আম্মায় সম্মান বুঝইন না, আম্মা সম্মান দিয়া কইতা কও, ছাড়ো, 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 ছাড়ো। আমি একটা জিনিস, ভাবি, ভাবি, আইও। রশি যে টাইট করছি, তাই বেত্তানি ছিড়ি গেছে। অত টাইট করার দরকারটা কিতা? আমার হাতটা কও চাই। আমার লগে গেলে কিতা মহাভারত শুনতে? আমি পারতাম না, আমি কেনে যাইতাম? আমার কি দরকার পড়ছে? বড় ট্যাক্সি আমি। তুমি বাড়াইছো, তুমি কান্দা লাগাও, আমি কেনে যাইতাম? দেখো তুমারে দুইও গুয়ায় কিতা করে অখন। আমি বালা তো আমি কিতা জানিয়া কইছি নি, বেটি তো বুঝাইবা কি করিলা খান, হে? কেনে জানতায় না, কেনে বুঝতায় না, কি জাত মাত মাতো? তুমি কিতা সাবাল বাচ্চা নি যে তুমি কুনতা বুঝো না? তুমারে উড়ো করি লইয়া বুঝানি লাগবো, এক মাত মাতলায়। বারবার কইছি না নি, রশি বেশি টাইট করিও না, টাইট করলে কিন্তু ছিড়ি যাইবো বেটা, যেমন ছিড়া ছিড়ছো না নি, অখন কুনতা দিয়া জুড়া লাগানি যাইতো না, আমি না তুমি সামলাও আইছো। আচ্ছা রে সোনা, তুমার সামলানি লাগতো নায়, যা সামলানি আমি সামলাইমু, বুঝছো? আমি গিয়া বিয়াইরে বুঝাই, তুমি খালি আমার লগ খানো আও, যা করার আমি করমু নে, ইতা লইয়া তুমার চিন্তা করা লাগতো নায়। কিতা কইলা? বিয়াইর গেছে যাইতা? ছি, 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 বেহায়া কাজ করা। যাও বালা ঠিকে দেখবায় নি। তুমারে মুড়া ফুরঞ্জি দিবনে বেটা দৌড়াইয়া। বেটায় কইছিল নি একবার, "ও বিয়াইন, ও দিলাম হেচকি মেচকি। আমি বিচার করাইয়া ফুরিন্তরে জামাই ঘর করাইতাম পারতাম নায়। আমার দোকানো ভাত আছে, যাও তুমি।" আমি নায়, তুমি সামলাও, আমি কেনে খাইয়া না সইয়া বদনামি অইতাম। আমার বড় পাপ অইছে, তুমার লগে আমার সংসার হাত উড়িয়া, লগে লগে আমারও তুমি নষ্ট কররায়। আল্লাহ মাবুদ, তুমি একজরা ঠান্ডা অইতায়, তুমি দেখি আরো গরম অইয়া মাতো, হি? আচ্ছা হুনো, আমি কইরাম আর জিন্দেগানিতে ইজাত ব্যবহার বেটিন্তর লগে আমি করতাম নায়। এবার খালি বুঝাইয়া কুনুমন্তে আনি আমার লগ খানো আও গো, সোনা নুরা, না করিও না। আমি পারতাম না, তুমি বুঝাও। কেনে গো মাই, এখন যাইতায় কেনে? এখন যাইতায় কেনে? এখন গিয়া কুনু লাভ অইতো নায়। এই মুহূর্তে মনো কয় গিয়া আছইন আমার হউর তা না তুলবে। আল্লাহ মাবুদ, তুইও জানলাইছস। না, জানবো না, রাস্তাত পাইছি, আমার ভাবির পাও ধরছি। আমার বউরে যত মন কম, কত সময় রিকোয়েস্ট করছি, বিলা আইও, আইও। ও মাই, বারবার তুমারে কইছি, অত টাইট রশিটা দিও না, ছিড়ি যিবো, ছিড়ি যিবো, ছিড়ি যিবো। এখন ঠিক অইছে নি? এখন ঠিক অইছে? মাথা ঠান্ডা করতে বাবারে। মইনুদ্দিন রে, মামলা কয়জন দিবো? মামলা দিলে তো হবা লাগে আমার মারে। এরপরে দিবো আমারে। এরপরে দিবো কিট্টু ভাইরে। আল্লাহ আমারে বাঁচাইছে। আমার লগে বাইরে, আমি কেনে যাইতো ফুয়া, তুমি আমার কথা কও চাই, ফুয়া বিয়া করছে দিতে ওটা, হউর বাড়ি আর আমার মারবা, হউ দুয়ার দিয়া আমার বেড়ে দৌড়াদৌড়ি করবা। তুমি দেখি চিনি গেলায়, হি? অখন এক বিপদ আইয়া উপরে পড়বো, ইখান হকলে মিলে শেষ করতা নানি? মায় এক ভুল করিলাইছি রে পুত, বুঝরায় তো। অখন কিতা করমু রে বাবা, কও চাই। তোমার কিতা করতায় তুমি তোমার আল্লাহর লগে বুঝো, আমারে ইতা টানিও না। মাই গো মাই, খাইয়া না সইয়া লাথি মরণ গদা বইয়া, খেনেতে তো আতো না, সরাতো না, বুলি তো না, আমি কিতা লাগি যাইতাম, আমারে কও চাই। তুমি সামলাও, তুমি মামলা লাম্বা করছো, তুমি গিয়া সামলাও যাও। আমারে তুমি তা কিচ্ছু টাকাইও না, মরার সময় তুমি আমার গর্দনাত কলঙ্ক দাগটা তুমি জুড়াইও না, তোমার আল্লাহ দোয়াই দিলাম, তুমি যাও, তুমি যাও, আমি বাড়িত কেন না। ও বেটা মইন, ভুল যেখান করার তো করিলাইছি রে পুত, অখন সমাধান করার চেষ্টা করো হকলে মিলিয়া। আমি কিতা জানি না রে পুত, ইলাখান অইবো যেন, বুঝছস নি? ঠিক আছে, আমি আর পুরা বাড়াবাড়ি করিলাইছি, কিন্তু আসলে বুঝছি না, যদি বুঝতাম রে বাবা, তে ইতা বাড়াবাড়ি আর করলাম না নে। ও মাই, আর মুখখানটা বন্ধ করো। তোমার লাগি, একমাত্র তোমার লাগি যত মাফ চাইলাম মানষর কাছে আর হউরর কাছে, আর জীবনে মনো কইলা কুনু ফুয়াইন্তে গিয়া চাইছে না। হুনো, অখন যেখান করার আব্বা, আপনে এখান কাম করউক্কা, আপনে যাউক্কা রহিমর দোকানো, গিয়া অনো দেখউক্কা, অনো গিয়া আমার হউরে পাইনি। আর আমি আর আম্মা যাইরাম বাড়ি, গিয়া দেখি কুনতা করতাম পারি নি। বুঝছইন নি? ও বেটা, ওই যে তো বালা কথা যাইতাম রে বাবা, উড়ি দুষে জুড়ি দিলে জুড়ি ঠিক নি বেটা। আব্বা রে বা, আপনে আর অখন লাম্বা অইন না জানি, এমনি কইলাম। এটা বার যাউক্কা, দুশমন অইলেও যাউক্কা। যাও। যত মজা পাইয়া যায়, আও, আও। হইয়া যায়। আমার যা হলে ধরবো তা কই। ওই, তুমিও বেঙ্গলান টেন দিও। আচ্ছা, তোমার আগে তোমার কথা কইলাম না। ওটা তাম্বা কথা তুমি করছো। মানে আমারে তুমি মানষর গেছে খালি পাঠাই যায়। কিতা কইবো, আল্লাহ জানে। গতবার তিন টেঙ্গো যাবো। ভাই, ভাই, তোরে কইলাম বিকাল থেকে যখন যাইতে যাইতে। ওখান থেকে আসতে হবে। 1 কেজি টমেটো লিয়া আয়। আব্বা? আব্বা? দুলাভাই না বে? তোমরা দেখি একলা দুলাভাই? এই, দুলাভাই লাগবে না, কুনু দুলাভাই নাই। ইতা দুইওটা এখন চুড়ি ফিন্দিয়া আটে। আমরা দুই বইন যে আইছি, তুমরার কিতা অইছে না নি? তুমরার কিতা খুশি নায় নি? খবরদার কইরাম, তুমরা দুইও ভাইর মুখো যদি তারা দুইও ভাইর নাম হুনছি না নি, তাইলে কিন্তু আমরা দুইও বইন আবার বাড়ি ছাড়িয়া যাইমুগি। আচ্ছা, তারা দুইও ভাই চুড়ি ফিন্দিয়া বই রইছে, মার কথা উঠবো বইবো, তবু বউয়াইন্তর উপরে কিতা অত্যাচার অইতা তারা দেখার বিষয় না। তারার নাম লইবে না, না করলাম। বুঝছি তো, যুদ্ধ শুরু অই গেছে। ইবার ই বিচার আব্বায় করতা না। ওই ভাইসাব, ঠিকউ কইছো। আব্বায় কইছইন, ইবার যদি আও নায় নি, তে আর এরে বিচার আচার করাইয়া ঘর করাইতা না জামাই। কিয়র বিচার? আসল কথা কিতা জানোস নি? আমি আর আফা চাইছলামও না বাড়িত আইতাম, আব্বার কানো ইতা খবর দিতাম, কিন্তু আমরার যে শাশুড়ি, আমরার কি মায়ার শাশুড়ি, আমরার মা, আমরারে তো শান্তিতে সংসার করতে দিছইন না, আমরার ধৈর্যর বাঁধ ভাঙ্গি গেছে, যার কারণে শেষ পর্যন্ত বাপর বাড়ি আইতেউ অইছে। অইছে, বালা করছো। এই কামাল, আব্বা কই? বইন গো, আব্বা কই গেছইন সকালে, ইখান তো আমরা কইতাম পাররাম না। তবে এই মুহূর্তে দেখো, তুমার ভাই যেহেতু আছি, তুমার জামাইরে কিতা করি। আফা, আব্বা তো কেন লাগতো নায়। দেখো আমরা দুইও ভাইয়ে গিয়া কিতা অবস্থা করি। এই ফাহিম, না, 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 ইতা করাত যাইস না। হে যে বেটিয়ে উঠিয়া কইবা, তানর দুইও ফুয়ারে আমরা দুই ভাইরে দিয়া মারাইলিছি না নি রে আফা, ইতা কাম নায় করার। আফা, কথা উঠলে উঠি যাউক, আমার দুইও বইনর লাইফ নষ্ট করিলিবার, আমরা কিতা বই যাইমু নি? উঠি যাউক, আজকে একটা ঘটনা ঘটাইমু। এই, তুমরা মাথা গরম করিও না, তুমরা দুইওটা যদি মাথা গরম করো, তাইলে তো যেছা একটা অঘটন ঘটাই দিবায়। হুনো, তুমরা কিচ্ছু করাত যাইও না, আব্বা আছইন, বিষয়টা আব্বায় দেখবা নে। তুমরা দুইওগে গিয়া না নে আব্বারে খুঁজিয়া লইও, দেখো গি আব্বা কই। আফা, ইফিরা কিতা করছে তুমরার লগে, হ্যাঁ? নতুন কিচ্ছু নায়, অউ সেম জিনিস অউ। প্রতিবার যেতা করইন অতাউ করছইন। তানর তো 24 ঘন্টা আতো একটা সিংলা থাকে। আমরা দুই বইনর ফিটো প্রত্যেক দিন তাইন একটা সিংলা ভাঙ্গইন। তান এক কাহিনী, আমরার কুনু লাখান একটা সুতা পাইতা, কানো ধরাই উবা করাইতা, আর নাইলে মুরগি বানাইতা, আর নাইলে কানো ধরাই উঠা বওয়া করাইতা। অউ যে মসজিদো গেলে আমরারে যেতা করতা নানি হুজুরে, আম্মায় আমরার লগে অতা করইন। ভাইসাব, আও আগে গিয়া আব্বারে তুকাইয়া বার করি, যেতা বুঝার বুঝিলিছি। আও। এই, এই, আমার কথা হুনো, তুমরা দুইও ভাই সুজা কিন্তু আব্বারে লইয়া বাড়িতে, আব্বা যে ডিসিশন দিবা, তুমরা অউ বাড়িতে চলিও, তুমরা কিন্তু কুনু পন্ডিতি করাত যাইও না, ও ভাই, ঠিক আছে, তুমরা বাক্কা দূর থাকি আইছো, আগে ঘরর ভিতরে যাও, গিয়া বও, চা টা খাও, আমরা আব্বারে লইয়া যাও। আচ্ছা, আব্বারে লইয়া সুজা আব্বার কান্দাত যাইও, উল্টা পাল্টা কিচ্ছু কইরো না। কইলাম তো রে বইন, উল্টা পাল্টা করতাম না, মেজাজটা ঠান্ডা করিলিছি, আর উল্টা পাল্টা করতাম না। আইও ভাইসাব, আইও। যাও। আব্বারে লইয়া জলদি আইও। লইয়া আইরাম তো। আমার হউর তো হউর বাড়িত থাকবা, আর কি, আর কই থাকবা? ইখানো আইছা নি বেটা, দোকানো তো চা খাইবা লাগি আইছা। না, না, ইনো আইছে না, দোকানো আইছে না। আচ্ছা, তে আউতে পারি তো। কিতা কইতাম রে বাবা, আমার লগে আউতা না থাকি। ঠিকঠাক আইও না। আও, তাড়াতাড়ি আও। আচ্ছা, কই, এ কিছু খানা বেটা, অন্য খানা বেটা। তুই তো অন্য খানা মারি দিব, কইলাম, আচ্ছা, কও। কইলাম। ও না, আমারে হেরান করি ফালাই দিবে। আচ্ছা, কিতা কইতা কও? অন্য খানা হচ্ছে, তুই গিয়া কিতা করতা, বেটিরে তোর বাড়িত আইতায় না, গিয়া কিতা বাড়ি সেরা দেখতায় নি। আমি কিতা কই ওখানে আগে হুনো। আচ্ছা। বাংশি খাটল খাইলে ফুরাইতো রে বাবা। বাবারে, তুমার মায়ও বুঝছইন না যে তাইর বালা করাত লাগিয়া যে মন্দ ধরি লাইবো, তাই ইখান বুঝতা পারছইন না। চাইছলা তে না, ফুয়ার কথা, সতর্ক করতা, শাসন করতা। বুঝছইন না যে শাসন কিতা? অত শাসন করে না, বুঝো? মানে ভুল অই গেছে। কথা না তো ভুলি যায় রে বাবা, ইটা কইয়া লাভ নাই, বাবা, যেলা সুন্দর অয়, ঘরর কথা মা করে সামলা তো না তো রে। আব্বা রে বা, একবার যদি ভুল অইতো তাইলে এক কথা আছে। বারবার আম্মায় এই এ বেটা, আস্তে মাত বেটা, ওটা ফালাই যাইতো পারতায় না রে বাবা, তোমার গর্ভধারণী মা, এটা তো তুমি অস্বীকার করতে পারতায় না, বুঝছো নি? আচ্ছা, আচ্ছা, আসতো না। মাথা ঠান্ডা রাখো। এ রে, মাথা ঠান্ডা রাখিস রে। আইবা, বেটা তো খানিত গেছইন, খাইয়া দিয়া তো আইবা। ও, আপনার বিয়াই আর কি দামান মনে হয় না? ওই, তো বড় দামান আর বিয়াই। বেফানার লাখান ইবায় কিতার লাগি? বুঝলাম না বাদা মাস্টার বেটা, হ্যাঁ? অত তাড়াহুড়া করিয়া কিতার লাগি? আইও, আইও, আইও। আমি ঠেঙ্গো বেড়া লাগিয়া বলিমু বেটা রে। ও বিয়াই। ওয়ালাইকুম আসসালাম। ই বেফানার লাখান কিতা অইছে বিয়াই? কানো যাইতে আর? আর কিতা অইতো আব্বা? যেটা অওয়ার অই গেছে আব্বা। ও বিয়াই সাব, বিয়াই কিতা কইতাম, না কইও পারতাম না শরমর কথা। দুর্ঘটনা একটা ঘটি গেছে বিয়াই। ইয়াল্লা, ও বিয়াই, ই কিতা কইন? বান ছুটলো কিলা? কিলা ছুটলো? টিন দি বান্ধিছইন না নি? দুলাভাই, বান ছুটি গেছে নি? বিলর মনে বান ছুটি গেছে। আব্বা, বিলর বান ছুটছে না, আমার ঘরর বান ছুটি গেছে আব্বা। কথা আমি কইতাম। ও বিয়াই, কিতা কইতাম? পুরানা কিচ্ছা। আপনার ফুরি তো, ও আমার বিয়াই নিয়া কি রাগে সুখে মনে হয় দু এক কথা মাতিছলা আর কি। আর ওখানে উপরে চুপ কই জানাই নি, আপনার ফুরিয়ে কাপড় চোপড় লইয়া বাতরে গেছে, মানে আপনার বাড়ি গেছে কি? ও আচ্ছা, বুঝছি। এর লাগি বাপ পুতে মরার ডাক দি লইয়া আইরা, নানি? আমি তো আগেও কইছি, ইলা যুদি আর কুন্তা অয়, তে আমার ফুরি আগ্রস বাড়ি খানো আইতো। আইছে, ভালাই তো করছে। আব্বা, আপনে ই কিতা কইন? আইতো মানে? এই দুলাভাই, আপনে ভুলি গেছইন মনে হয়। 100 বার নু কইলা, পরে আর কুনু বিচার করতা পারতা নায়। রাখো রে বা মাস্টর বেটা, ই মাতর মাঝে আপনে আত হারাই দিলা কেনে? কি জাত পেরেশানির মাঝে, আর আপনে ওখানে কিতা কইতো, কথা আপনার জানি কাটা কাটি লবণ দিরা আপনে। ও বিয়াই, হুনউক্কা, ভাংসি কাঠল খাইতে ফুরাইতো, কাম নাই মানুষ হুনাইবার। ফুরি কুলো জন্ম লইছে তো বেটা, আঙ্গুর ঘরো তো গিয়া বউর সংসার তো কাটাইতে অইবো নানি। ই যায় ঝামেলা না করিয়া সুন্দর করিয়া পরিবেশের মাধ্যমে নানি আমরা সুন্দর করি দিলাই। আর আমি এখান কথা কই, আপনার বিয়াইনকে নানি আপনে ওটা লাস্ট সতর্ক দিবা নে, আর মনে হয় আগ বাড়তা নায়, মনে হয় তান সতর্ক অই যিবা, কান খাড়া অই গেছে। ও বিয়াই, আল্লার বাস্তে আমারে মাফ করো, আর পারতাম নায় রে ভাই, আর কত, হ্যাঁ? বিচার করাই করাই আমার ফুরিন্তরে জামাইর ঘর করাইতাম নি। ভাইরে, মাফ চাই ভাই, তুমি তুমার রাস্তাত যাও, আমার ফুরিন আমার ঘরো আইছইন, আমি অখন যে ছাতার লাখান আমার ফুরিন্তরে ফালমু না খাবাইমু। ওটাও মনে হয় ভালা অইবো। হ্যাঁ। মাস্টার সাব, আপনে কিন্তু মাইর খাইলাইবা। আব্বা, আমি আপনারে কথা দিরাম, আপনে ইবার আমার বউর লগে গেঞ্জামটা শেষ করিয়া দেউক্কা। দরকার অয় আপনার বাড়িত আমি আইমু, তার বাদেও আমি চাইরাম না কুনু সমস্যা, কুনু অশান্তি চাইরাম না। ও বিট্টু রে, আমার গেছে যদিও নানি বিষয়টা কষ্ট কষ্ট লাগে নাই, আমার পর্যন্ত সমস্যা নাই রে বাবা। ইজ্জত বাঁচাইতে গিয়া তিন বেলার বদলায় এক বেলা খাওয়ার বদলে গিয়া নাই, জানখান আরামে শান্তিতে থাকা দরকার আছে রে বাবা, এর লাগি আমারও মত আছে রে পুত। ও বিয়াই, ও ঝামেলাটা খান শেষ করি দিলাউক্কা, সুন্দর করি দিলাউক্কা। আমার ফুয়া থাকবো নে আপনার বাড়িত, সমস্যা অইতো নায়, আপনারও মত আছে নি? তার মানে কিতা কইতা চাইরা বিয়াই সাব? ঘর জামাই, হ্যাঁ? ঘর জামাই কইয়া আমার ই গাঁওত আটতে দিতা না। মানষে কইতো কিতা, বুলে মনে কয় আমার ফুরি বালা নায়, এর লাগি জামাই লইয়া আমার ঘরো আইছে। হুনউক্কা, ইতা বয়লা মাত আমার সামনে মাতইন না জানো। আর ফুরি আইছইন, আলহামদুলিল্লাহ, আমি সাদরে গ্রহণ করছি। আব্বা, একটা বার বুঝার চেষ্টা করউক্কা। আমারে মাফ করি দেউক্কা, আব্বা। আব্বা। আহা, বাবা, উঠো, উঠো। ইনো মাফ চাওয়ার কিচ্ছু নাই রে বাবা, বুঝছো নি? যাও, যাও, আর কত? বিয়াই, শেষ করবারর মতো আমার ফুয়ায় পাও ধরিলাইছে। একটা সুযোগ দেউক্কা, আব্বা। আর সুযোগ দেওয়া জানি শেষবারকুর মতো। বুঝছো নি? ভুল করিলাইছে। আর ইলা ভুল অইতো নায় তো। কারণ বালা বাসা থাকবো নে, বারা দিয়া তো সমস্যা নাই। বালা কথা, অসুবিধা নাই। আপনে বারা বাসা না, বাসা একটা করিয়া হনো ফুয়ারে লইয়া যাউক্কা, হরউক্কা। আপনার ফুরি লাগবো নু? ও বা, রাস্তা মাপো। রাস্তা মাপো, যাও। আরে, ফুরি লাগবো। কতবার ও বেলকিবাজি করিয়া ফুরি নিছো, যাও। বিচার আচার কই আমার ফুরিরে, খনা মিয়ার ফুরিন, তুমার সংসার করতাম। গলাগলি নাই, ফাত্তর অই গেছে আফলঙ্গর। তুমি তার ফাত্তর করি লাইছো। ইটা কামটা আপনে ঠিক করলা? কিতা কইলা মাস্টর বেটা, আবার কউক্কা চাই। কইরাম কামটা কিতা আপনে ঠিক করলা? কিতা করতাম কউছাইন রে বাবা, হ্যাঁ? ও বারবার ই নাটক আমার ভাল লাগে না, বিচার আচার করিয়া ও ফুরিন্তরে ওলা সংসার করাইতাম কউছাইন। না, একদিকে বালা করছইন, আর একদিকে তো ফুরিরে ঘরো আনিলিলা। তো কিতা অইছে? ঘরর ফুরি ঘরো আইছইন, ইনো তো বারা কুনুখানো নাই। না, ই বুঝছি, সবতার পরে আপনার ফুরির মুখটা খুব বালা, কিন্তু বিয়া দিলাইছইন বেজাগাত। ওই রে বাবা, ইখান হাছা কইছো, বেজাগাত। ও বেটা, মাস্টর বেটা, ইতা আমার পছন্দ আছে। তারার বাড়িত যাইতাম কেনে? তুমি আমারে ফাটাইলা, তারার বাপর গেছে, আমি পাইছি রাস্তাত, মাত অইছে, কাম আইতো নায়। ইটা ফাত্তর ফেল অই গেছে, ওলা শক্ত অইয়া বই থাকছে বেটা। তুই কিতা কও? কেনে বা? বেটা অত বড় লম্বা অইয়া বই রইছে। বেটায় দিত না। কিতা কও মাই? এখন লাম্বা অইছে না, এখন পারবায়নি বাট্টি করতায়? আচ্ছা, তে এক কাম করো, নাইলে আমারে লইয়া যাও, আমি মাতিয়া দেই। কিতা মাতো তুমি? তুমারে যদি মুখর এখান কথা কই যায় বেচারা রাগর মাথা, তুমি কিতা করবায় কও চাই? আমি কিতা জাগাত থাকতাম পারমু নি? হায় রে হায়, ইতা বাদে পাইমুনে বুঝছো নি? খায়া দেখলে মায়া বাড়ে। আগে আমারে লইয়া যাও, এর বাদে অইলো বাদর কাম। এ রে, অনো লইয়া যাও, লইয়া গিয়া মরতা নি আব্বায়, হে? কেনে রে মইন তুই ইতা করস ক চাই, হি? মাইনষে বাটির উপরে লাঠি মারে নি ক চাই? আমি যদি বাটিয়াল থাকি, তে আমার উপরে দেখি তারা গজা লইয়া আইবো। অত সময় উফতা ধরিলা তুমি, এখন বাটি লইতা কিতার লাগি? আব্বা, হুনরায় নি মাত? আমারে হুনাইয়া কিতা করতায়? আমি হুনিয়া করতামটা কিতা, আমারে কও চাই? বড় মুশকিলর মাঝে আমারে আল্লায় ফালাইছে। ওই তো নায় গুছে ফাওয়ে পর্যন্ত ধরছে। ইতা কামে আইছে নায়। একবারে মনরে বান্ধি লাইছে বেটা। তোর বারকি বারকি গিয়া বিচার করাইয়া ফুরির দি ঘর সংসার করাইতাম। আমি আর পারতাম নায়। ফুরির বিয়া দিছি আমি, বিচার করাইয়া সংসার করাইমু। হবে না, মাই তো মাই শেষ, বেটারে কথা দিত নায়। আমি কি আর বারবার অনুরোধ করার পরেও বেটায় আর কুদায় উদায় আমরারে ফাটাইছে। অখন গেলে যাও, তুমি যাও। আমি তো যাইমু এমনেউ, খালি তুমরা আমার লগে এক জোড়া আও না কেনে, এমনও তো অইতো পারে বেটিন্তে আমারে দেখি আমার মাত কথা হুনিয়া গলি যাইতা পারইন, হ্যাঁ? এ রে বাপ রে বাপ, যে গলাওরা গো তাইন, মাই গো মাই, তুমি যে মম দিছো গো, তুমি যে গলানি গলাইছো, একবারে পানি অইয়া গেছে গি, হুনো এ রে, পেদো জ্বালাইয়া নায় নি, ইট বানায়, বাদে ইগুলো যত উবি-জাউ নায়, যার গো সাবার কামে আইতো, ফেক অইতো না, ইট অইয়া বই থাকছে আংরা, আর কামে আইতো নায়। তারার মনরে একবারে ইয়া বানাই থুইছে, টাট্টা বানাই থুইছে, কারণ তারা তুমি জ্বালাইয়া, ফুরাইয়া, আংরা করি ফালাই দিছো দুইটা মানষরে, সকালে মাদানে রাতকে, কষ্টটা কিতা একবার চিন্তা কররায় নি, আবার যাইতায় কই যায়। বারবার কইছি গো মাই, অত শাসনো যাইও না, অত শাসনো যাইও না, তারারেও একটু স্বাধীনতা দেও। কিন্তু না, তারারে তো স্বাধীনতা দিলায়ও না, এরপরে শাসনর উপরে শাসন, শাসনর উপরে শাসন। ওই, ওই, ঠিক কথা কইছো ভাইসাব। মনো করছইন তাইন শাসন করলে, মনো কয় বেটিন্তে খালি ডরাইবা, আর খালি বজো, বজো, বজো করবা। ইতার দিন রইছে না গো মাই, এখন বজো, বজো করি বেটিন্তে সংসার করতা। এখন বেটিন্তর আতো তারা 3.5 আত, বুঝছো নি? ও বাবা, পুতরে, আমার লগখানো আয় রে বাবা। দরকার লাগে বেটির গেছে আমি মাফ চাইলাইমু জুরাত করিয়া। এর বাদে তো আর কিচ্ছু কওয়ার থাকে না। বেটিন্তে তো আর আমারে ফিরাইয়া দিতো পারতো নায়। মাফ চাওয়ার উপরে দি আর কুনতা আছে নি বেটা, ক চাই? মাফ চাইলে আল্লায়ও মাফ করিয়া দেইন আর বন্দা। ছি, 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 ছি। লানত তুমার জিন্দেগির উপরে, লানত তুমার লাখান হরিরে। অউ বুঝখান আগে বুঝলায় না কেনে? হরি অইয়া বউয়াইন্তর গেছে গিয়া কিতা কইলা তুমি মাফ চাইবায়, আর তারা আইয়া তুমার ঘরত কিতা হরির মর্যাদা দিবো? ছি, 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 ছি। আমি চিন্তা করি পাই না, অউ বুঝখান তুমার আগে কেনে আইলো না? অউ মন মানসিকতা কেনে তুমার আগে আইলো না? ইখান কিতা আগে বুঝছিলা না? এ রেগুলার তান হুনো, ভাবিয়া করিও কাজ, করিয়া ভাবিও না, মনে ভুল করিয়া অনে শুধরাইতায় চাইরায় না নি, তুমার শরম করের না নি? আম্মা, সম্মান দিলে সম্মান কমে না আম্মা। আর ছোট বড় সবারেও সম্মান দেওয়া যায়। তারা অত সম্মান তুমারে দিলো, কিন্তু সম্মান তুমি রাখতা পারলায় না আম্মা। উবা ভাইসাব, আমি মাতি। ও মাই, অউ যে এখান কাম করলায়, তুমি হরি অইয়া কইরা বউর কাছে গিয়া মাফ চাইতায়। ছি, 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 ছি। আব্বায় কইছইন যে লানত তুমার উপরে আসলে। তুমি এমন কাম করিয়া বইছো দেখরায় নি, আজকে তুমার বউয়াইন্তর কাছে গিয়া তুমার মাফ চাওয়া লাগে। হ্যাঁ? আমার তো জানে কর বিষ খাইয়া আমি নিজে মরি দিতাম যে আমার মায়ে গিয়া আমার বউয়াইন্তর কাছে মাফ চাইতো। বাবারে, যা অওয়ার তো অইছে রে, তখন আমার লগখানো আয়। এ ফিরা দেখবে রে, তো বেটিরে আমি বাড়িত আনার বাদে বেটিন্তর মুখর বায়ও ফিরিয়া চাইতাম নায়। অউ আরোখান নাজিল কররায় নি তুমি, আরোখান নয়া করি পয়দা কররায় নি। কইবো, "দেখউক্কা আব্বা, দেখউক্কা ভাইয়েরে অমুক তমুক কইয়া কইবো কিতা, দেখউক্কা, হরি আনা বাদে আমরা মুখা চাইরাও না, আমরা এমন কিতা দুষ করছি, আমরারে পর ভাবরানি, নতুন করি আর কোন ভাই যায়।" আল্লাহ মাবুদ, চাইলেও দুষ, না চাইলেও দুষ। ও মাই, হরি হিসাবে যতখান দায়িত্ব পালন করার তো করতায় গো, যতখান শাসন করার ততখান করতায়। তুমি যদি শাসন করো, হরি হিসাবে যতখান তুমার অতখান করলে তো তারা কুন্তা কইতো নায়। তুমি লাগি যাও দুশমনি তারার লগে লগে। আচ্ছা রে বাবা, আর এমন শাসন করতায় না যে বাসন ভাঙতো না। আব্বা, আম্মারে লইয়া আমরার বাড়ি থাকি বারাই যাউক্কা গিয়া। আমি আর কুনু মাত মাততে চাইরাম না, আমরা দুইও বইনে আর কুনু মাতো যাইতে চাইরাম না, বারাইতে চাইরাম না কুনু জিনিস, আপনারা বারাই যাউক্কা। আপনে আমরা আফা, থামউক্কা। বইন জামাইও চিনি না, দুলাভাইও চিনি না। চুপচাপ বাড়ি থাকি বারাই যাউক্কা কইছি। আরে বা, ইনো তুমরার বাপ আছি, তুমরা কেনে আব্বা, মাতইন না যেন, আম্মা দিলাই। ইনো দুলাভাই উলাভাই কিচ্ছু বুঝি না, যাউক্কা গি। আর আপনারারে কইরাম, তালই মা ওই আমি চিনি না, যাউক্কা গি। বহুত তা করছইন আপনারা। আপনারা চুপচাপ বারইয়া যাউক্কা গি। আমরা কইয়া আইছি, আমরা আর যাইতাম নায়। ওই রে মাই, আমিও কথা কইছি। বিয়াই সাব, কিতার লাগি আইছইন? কাম আইতো নায়। আপনারে আগেও কইলাম, লাখ টেকার মুখো জবান ইনো ছাড়িয়া কুনু লাভ অইতো নায়, রাখতাম পারতাম নায়। যেবায় আইছইন অবায় যাউক্কা। হুনউক্কা তালই সাব, আপনে সম্মানী মানুষ, ভদ্র মানুষ, যেবায় আইছইন অবায় যাউক্কা দি। আমার আব্বায় যেখান কইছইন অখানো, আমার বাপর কথাও জাগাত থাকবো, আপনারা যাউক্কা গি, বইন আর দিতাম নায় আপনারার ঘরো। জি অয়, আমার ভাইয়ে আমার বাপে যে কথা কইছইন, অউ কথাও থাকবো। আপনারা যেলান আইছইন, অলা যাউক্কা গিয়া মান সম্মান লইয়া। আমার ভাইয়াইন্তে পরে খারাপ ব্যবহার করবো, আপনারার কাছে কষ্ট লাগবো। আব্বা, আপনে মানি মানুষ, সম্মানী মানুষ, আপনে আম্মারে লইয়া যাউক্কা গি। মাই গো, এমনে তো যাইমুগি রে, কিন্তু যাওয়ার আগে আমার দুখান কথা হুনো না নে। চুপ করো কইলাম, চুপ করো কইলাম। আর বদা সাদা তোমার, এখান আর দুখান আর এক জেরা রাজ্যে যাও। আর ভালা লাগে না তোমার মুখো কুনু জবান আমি হুনতাম। বিয়াই সাব, হুনউক্কা, আপনার ফুরি, আপনার চালর তলে আইছে, আপনার বউ। আমরা মেহমান মানুষ আইছি, আমরা মেহমান লাখান যাইমুগি, আমরা থাকবার লাগি আইছি না। তবে যাওয়ার আগে এখান কথা, আমার আপনার বিয়াইরে কইবা, অখান তা আপনে হুনতা, রাখা না রাখা ইটা আপনার গেছে। গেলায় চলো যাইমুগি। আব্বা, সপ্তাহ পরে আব্বায় যেখান কইছইন, আসলে হাছা কথা কইছইন। একটা জিনিস দেখউক্কা, আমরার দোষে কিন্তু আপনার ফুরিন আপনার ঘরো আইছইন না, সব আমার মার দোষে। এখন আমরারে একটা সুযোগ দেউক্কা, আমার মার কথা কান্তা হুনো। আচ্ছা, কিতা কইতা কউক্কা। ও আব্বা, কথা হুনা যাইও না রে বা, কথা হুনলে মায়া লাগি যিবো, বুঝরায় না, বাদে 12টা বাজবো। আচ্ছা রে বাবা, দুই চাইর কথা দিন কইন, কইয়া দিন তাইন আরাম পাইন, সমস্যা কিতা? কউক্কা। জি, আমি তো আর আমার জাগাত আছি, কউক্কা কিতা কইতা। মত পাল্টাইও না খালি। বিয়াই সাব, আপনারে একটা কথা। কউক্কা। তো ফুরি যখন বিয়া দিছলা আমার তো ফুয়ার গেছে, তখন কিতা কইয়া ফুরিন কিন্তু আমার আতো তুলিয়া দিছলা, আর আমি কিতা কইয়া নিছলাম একটু কইবা। ওই তো কইছলাম যে আমার দুইও ফুরি আপনার আতো সঁপিয়া দিলাম, আপনার ফুরি হিসাবে দেখইন জানো। আচ্ছা, বিয়াই সাব, আমারে যেহেতু ফুরি হিসাবে দো ফুরিন্তরে গছাই লাইছে, তখন আমি মা হিসাবে ফুরিন্তেও যদি দুষ করে, এক সময় শাসন এখান করতাম পারি না? আম্মা, আপনে অউ যে কথাটা কইলা, এখন আপনার কথা কাটিয়া আমি এখান কথা কই। আপনে শাসন করতা, আমরা কুনু সময় না করছি নি। আপনে শাসন করতা, কিন্তু আমরা মসজিদো যেবলা যাইতাম, হুজুরে বেতর বাড়ি দিতা, আপনে আমরারে বেত লইয়া কানো ধরাইন, উঠাইন, বওয়াইন, মুরগি বানাইন, ইটা কুনু শাসন অইলো নি, আম্মা? শাসনর তো একটা লিমিট আছে, আমরা তো ঘরর বউ। ও বেটি মাই, হুনো গো, আমার ভুল অখানো অইছে গো মাই, যে তুমার তানরে হুরুতার লাখান, নিজর পেটর হুরুতার লাখান শাসন করছি, বুঝছো? অউ যে তুমি কইলায় মসজিদর বাইচ্চাইন্তর লাখান, হুজুর অকলর লাখান শাসন করছি। আমি তো বেটি তুমার তানরে অউ ছোটবেলার মসজিদর বাইচ্চা চিন্তা করিয়া তুমার তানরে শাসন করছি। হরি হিসাবে শাসন করছি না বেটি। হরি হিসাবে যদি শাসন করতাম গো মাই, তে তো অত্যাচারর উপরে অত্যাচার করলাম নি, অত্যাচারর উপরে অত্যাচার করলাম। কও না কেনে কুন কুন অত্যাচার? গরম পানি ঢাললায় নি, খরচ চিপাচিপি করলায় নি, খরচ লুকাইলায় নি, পিয়াজ 1 ঘন্টা জাগাত আধা ঘন্টা দিলায় নি, ফুয়াইন্তরে কথায় কথায় নাচাইলায় নি, বাপর বাড়ি দিতে অইলে হিসাব করি দিলায় নি, আবার কইলায় নি লগে যাইও, লগে লইয়া আইও। ইখান তো আর করছইন না, হাছা এখান কথা কইলা বেটি। ই কথা আমি কুনুদিন ভাঙছি না। ওই গো মাই, তুমার হউরে ঠিক কথা কইছইন। আমি তো গো মাই তুমার তানর ভবিষ্যৎ চিন্তা করিয়া শাসন করছি, একটা জিনিস নষ্ট করতায় না করিয়া ওটা লইয়া মাতামাতি করছি। এর বাদে মনো করো আমার ফুয়াইন্তে যদি সকালে খাইয়া যায় না, তে ঘরর বেটাইন্তে যদি সকালে না খাইয়া যায়, তে ঘরর অমঙ্গল অয়। ওটা ভালার লাগিউ বেটি সংসারর ইতা আমি করছি, বুঝছো নি? বুঝলাম ও বিয়াই, আমার ফুরিরে আপনে শাসন করছইন, কিন্তু অউ শাসনটা কিতা করছইন? ও ফুত, কও চাইন দেখি। আব্বা, কিতা শাসন করইন, কিতা কইতাম? আমরা যদি নানি আব্বা, একটু ভাত চুলাত বওয়াইয়া আর কি, যদি ভাত জ্বলি যায়, তে আম্মায় পাঁচবার কানো ধরে উঠাইন বওয়াইন। এরপরে যদি আবার আমরা তরকারিত একটু লবণ বেশ কম অই যায়, তে তিনবার কানো ধরি উঠাইয়া বওয়াইন। অউ ওটা করইন, খোঁজ না আনি আব্বা। কইরাম তো, আমরা যদি একটু 19 থাকি বেশি অই যায়, তাইলে আম্মায় আমরারে পাঁচবার, 10 বার ওরকম খালি ইখান নায় তো আব্বা, যদি আমরা দুই বইনে একটু 19 থাকি 20 করি বা আমরা কাপড় ধোয়াত ভুল করিলাই, আমরা পানি ভরাত ভুল করিলাই, তে আম্মায় আমরারে এক ঠেং পাওত তুলিয়া কানো ধরাইয়া উবা করে লাঠি দিয়া বাড়ি মারেন, পেট বাড়ি মারেন। তারপরে লাঠি দিয়া আতর মধ্যে বাড়ি দিয়া আতটারে একবারে ফুলাইলাইন। আব্বা, ইতা দোষ কেনে অইন জানইন নি? ইতা দোষ করি অউ মোবাইলে ফোন আইয়, ফোন ধরা যায় গিয়া। আমি কইরাম, ঘটনা অইছে কি, ডিম জ্বলি যায় কিতার লাগি? তান ফোনেদি খিয়াল থাকে সবসময়। ঘটনা অইছে আব্বা, লবণ কিতার লাগি বেশি অই যায়, লবণ কুনু সময় কম অই যায়। অউ যে এবাদি রান্দিরা, ওবাদি মোবাইলো দিরা, এবাদি দিরা কতখান আর থইরা কতখান, ইতা খিয়াল নাই আব্বা। ডেগো দিরা নি লবণ না মাটিত ফালাইরা, ইতা খিয়াল নাই। দেখা যায় খানিত বইলে এমনও আছে লবণ দিছইন না কিতার লাগি, বাদে দেখা যায় চুলার কান্দাবাদি লবণ ফালাই। অউ যে সবসময় মোবাইলেদি খিয়াল। ও আচ্ছা, আচ্ছা। ওটা কররায় তুমি তাই দুইজনে, না নি? আর ওটা কররায় গিয়া বিয়াইয়ে আর বিয়াইনে মাতরায় গিয়া তুমি তান কইরা অত্যাচার কররায়, না? বারো। বারো আমার ঘর থাকি বারো, তুমরার ই জাগা নাই, ই করো। এই, কনা মিয়া, ন্যায় নীতি ছাড়তা নায়। ও বিয়াই, বিয়াই, ফুরিন লইয়া যাও। অখন থাকি অত্যাচার করবা, মারবা, কাটবা, যা ইচ্ছা তা করবা, আপনারার ফুরিন আপনারা যেছা তা করবা। যাও, এই যা, যা, যা। না, বিয়াই। আব্বা, এরারে ইলা ছাড়লে অইতো না। মা ওই আর তারে একটা মাফ চাওয়া। ইতা তারার ব্যাপার, তারা বুঝবো। তা আমার, এই ফুরিন আমার নায় এখন। আপনে কইলেন নি, আমরা আপনার ফুরি, আমরা ফুরি, ফুরি তো আমার কথা হুনো রে, আমার গেছে মাফ চাইও না। আমি তুমরার গেছে ভুল করছি, তুমরা মাফ করিয়া দিও। আর আমি আমার যাইরাম, কিছু জানে হয় তুমরা, তে তুমরা আমার লগে আইও, আর নাইলে আইও না। যাইও না।